하나, 둘, 셋 무치의 길발 선물 와.. 비 오나? 오늘 팬미팅 하겠네? 아니 무치야 무치 없다 오늘 무치 없다 해야 되겠다 사람이 좀 많이 오겠던데 무치야 사람들이 그리 많이 오는데 니가 니가 개쓰그네 가다가 대끼가 눈곱 좀 떼고 온다고 왜 귀엽네 새숨을 하고 가야지 대갈비를 씻고 가야지 그.. 썩은 상태로 가야되 걔도 개한 복귀라고 맹맹이 오는데 니와 네도 마음의 예운을 가져야 될 거 아니야? 손을 왜 계속 쥐는데 알았다 씻으러 가자 들어오세요 들어오세요 우리 개 아니.. 무슨 소리예요 여기까지 와가지고 무치 들어와 이리와 개가 양심이 있어야지 배갈비를 씻으끼라고 밥만 넣었나 이러 이래도 되긴 되는데 바깥에 물.. 이리와 그렇지 오는 사람들은 얼마나 고맙노무치야 어 개가 왔는데 우리가 이.. 개가 있으리나가 듣기까 응 우리 개 이쁜 말 받아라잉 그래도 이상 못 되겠다 대가리만 씻는데 효과 좋은 좋은데 개가 샤벙샤벙해짖는데 응 샤벙샤벙했는 말이야 멋진 뿜뿜인데 우리 개 멋쟁이 신사 뿜뿜 엠지 같다 우리 개 오죽구요 오죽다리 홍시야 한 발 더 남았다 그 입주 뒤에서 개꾼 내가 나가댓기가 이제 진제가 멋진 뿜뿜은 강냉에서 나온다고 하자 시작하자 뭉치야 벌써 일하면 오자노 그래 오늘 네 날이긴 한데 일로 알아 그건 막 개가리 씻기 갖고 왔는데 일로와 있어 가만히 있어 좀 가만히 있어 야 너도 찍고 있는게 아니고 말리하지 어 개가 걸레가 돼가지고 진짜 양쪽에서 다 찍고 있네 다 찍고 있어 뭉치야 아빠님 오늘 냄새 좋은 냄새 나라고 씻기 왔는데 뭐하는겨 제발 좀 가만히 있어 가만히 있어 새끼 지 팬미팅 한다고 신났네 지금 뭉치야 아빠 팬도 많다 딴디 해라 아니 되겠나 아이고 아이고 뭉치야 오늘 하늘이 이뻐서 글라 겨우 왜 이리 이쁘나 뭉치야 아이고 꽃단장 하고 있나 다음 세상에는 너 엄마처럼 좀 이쁘게 태어나라 그럼 꽃단장 할 필요도 없다 아이가 친구는 무슨 단장이고 포켓몬 단장 같노 정의의 이름으로 용서 안하긴가 엄마한테 가서 빚질해 엄마한테 가서 빚질해 이리와 이리와 엄마한테 가 대가리만 씻긴 하더만 대가리만 부드럽노 지금 많이 신이 나라 여러분들 그래 그리고 이거는 아 죄송합니다 아니 그게 아니라 아버지님 일본어 들으려고 제가 일본 라면 이라고 하하하하하 너무 감사합니다 너무 감사합니다 죄송합니다 아 이 시가포 댕기면 안 되는데 아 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 어 아 오 우와 우와 으어 CBD 아 charity Roger 아 네, 괜찮아요. 먼저 오실 분들 죄송한데 커피 끼면들 좀 가져갈게요. 언니, 이쪽으로 버리는 거예요? 아니, 몰라. 삐진건데요. 아, 가가 가려고. 언제? 날아가시죠. 감사합니다. 아, 이게 비틈이 커져, 어쩜 저녁 믿을 거예요. 어찌하여 게요. 왜있나요? 다 찍었나 이제? 안 찍으신 분? 다 찍으셨나요? 그냥 살아 보기 전에 단체 사진 한 번 찍어도 된다 하시는 분들 자 제가 하나 둘 셋 하면 여러분들 뭉치의 개팔삼파 한 번 하나 둘 셋 뭉치의 개팔삼파 네 네 아니 저희가 물그릇이 없는 게 아니고 이제 차에 있는데 깜빡해가지고 주제리 주제리 연명을 하게 되네 아니 지금 좋다니까 좀 놔두자 아 오늘 친구 집 자야 되는데 큰일 났네 이거 나오자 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 뭉치야! 지금 개가 냄새를 못 맡는다 개 파도딸기가 뭐예요? 손에 뭉치침 한 바가지씩 개도 이게 무슨 일인가 싶었다 생일이다 생일이야 그 정도 맛있다 뭉치 뭉치 이제 또 또 고고고고고고 갑자기 개가 이제 다들 손 잘 씻을 생각입니다 뭉치 향 가득 손을 잡아가시기 바랍니다 뭉치 라스트다 라스트 안 묻나? 오오오오오오오오 야 뭉치 위라 아 진짜 다들 감사합니다 저희는 내일까지 하겠습니다 감사합니다 잠깐만 아니 네가 내려보면 안 되고 나가라 사람이 많아가지고 말을 없애고 하나 둘 셋 하면 무치의 개팔상파 한 번 할게요 자 서우가 하나 둘 셋 해줘 자 하나 둘 셋 무치의 개팔상파 무치가 공격한 비교 무치도 빠빠 해 무치기 여기서 한번 간다 오늘 도와줘서 고마워요 해 우리 여기서 보자 겨울 앞으로 무치야 사랑받는 것도 힘들지 아이도 무치는 고생 행위가 지는 사랑을 채워온거야 꼬라이 변신에 뵙먹고 있다는 무치야 수고해시